울지 말고 일어나 삐리를 불어라 삐리리 개굴 개굴 삐리리리 삐리리 개굴 개굴 삐리리리 무지개 연못에 웃음꽃 핀다 에이, 다시 한번. 큰일 났다. 아이고 아파라. 아이고 나도 내려가죠 나도. 아이고 용라야 살려다오 제발. 아이고 놀랬다. 아이고 혼났다. 녀석, 네 할머니 때문에 백내 먹이가 될 뻔했지 뭐예요. 아이 참. 너야말로 늙은이를 돌보지 않으려고 했잖아. 이런 벌을 받을 녀석 같으니. 그래도 저 때문에 살아나셨잖아요. 그렇지 않아도 허리가 아팠는데 너 때문에 허리가 더 아파졌단 말이야. 어서 사과해라. 응? 할머님, 이거 참 아무 일도 못하시면서 왜 나와 다니세요? 네가 그런 말 하지 않아도 여기서 나가는 길이다. 이런 버릇없는 녀석. 할머니. 헤. 불쌍하게도 참. 아유 불쌍하시지. 할머니. 아니, 큰일 났어, 왕눈이. 아빠가 새로운 법을 만들어서 나이가 많아 일할 수 없는 주민들은 아래 연못으로 옮긴대. 아래 연못으로 옮겨? 자, 시간이 됐다. 빨리 가야 해, 빨리. 그들에게 이곳에서 나가라는 것은 죽으라는 것과 같다. 투트님의 배려로 아래 연못을 찾아주신 것만도 고맙게 생각을 해야지. 우리들도 젊었을 때 일을 많이 했었다. 이제 아무 소용없는 주민들을 언제까지나 이 무지개 연못에 둘 수는 없어요. 빨리 가야만 해. 알았다 그래. 어서 빨리 가라니까. 어서 빨리 가. 할아버지, 몸 조심하세요. 조심하세요. 왕눈이 이 일을 어떻게 하지? 하지만 너희는 아무 일도 못하잖아. 뭐? 왕눈이? 설마 왕눈이가 그런 말을? 네 아빠가 정하셨으니까 아빠한테 말씀드리면 될 것 아니야. 왕눈이 그런 말을? 너무해. 난 모르는 일이야. 왕눈이 기다려.
아유, 아이고. 도대체 무슨 병인가요? 엄마! 황 누나. 아빠가 갑자기 편찮으시지 뭐냐? 아빠! 어디가 편찮으세요? 제가 주물러 드릴게요. 아유. 선생님, 빨리 어떻게 좀 해주세요. 이것은 우렁이 할머니가 만드는 약으로밖에 낫지 않는 병이다. 왕 누나, 빨리 우렁이 할머니 댁에 갔다 오도록 해라. 어? 우렁이 할머니 댁에요? 내가 말하더라고 하면은 안다. 빨리 손을 쓰지 않으면은 큰일 나요. 그렇지만 우렁이 할머니는 아까 무지개 연못을 떠나셨는데요. 투투가 새법을 만들어서 노인들을 쫓아냈거든요. 이 녀석아, 그런 소리를 하고 있을 때가 아니야. 아빠가 돌아가실지도 모른단 말이야. 왕 누나, 부탁한다. 엄마가 가시는 게 어때요? 왕 누나, 빨리 좀 가다오. 엄마는 아빠 곁에서 간호를 해드려야 하니까, 응? 부탁한다. 아유, 빨리 다녀와다오. 아유. 저 애가 왜 저럴까? 왕눈이 효자니까 아빠가 걱정이 돼서 그러는 걸 거예요. 아유. 할머니는 아무 일도 못하시면서 왜 나와 다니세요? 왕눈이는 곤란했습니다. 우렁이 할머니께 그런 말을 하지 않았더라면 좋았을 걸 하고 후회를 했습니다. 아빠가 돌아가시게 된 것입니다. 아유, 무슨 일이에요? 누가 날 부르는 것 같은데요? 우리에게 볼 일이 있을 리가 없잖아요. 우렁이 할머니! 우렁이 할머니! 아니, 저건 왕눈이 아니야. 아니, 무슨 일일까? 우렁이 할머니! 우렁이 할머니, 용서해주세요. 아깐 제가 말을 함부로 했어요. 아니, 그런 말을 하려고 일부러 여기까지 왔단 말이냐? 이제 그런 것은 다 잊어버렸다. 자, 어서 모두 갑시다. 잠깐만요. 우리 아빠가 아파서 죽게 됐어요. 그래서 히드라 선생님께서 약을 얻어오라고 하셔서. 그랬구나. 그래서 여기에까지 따라온 것이로구나. 부탁드려요. 약을 만들어주세요. 우리 같은 늙은이는 아무 일도 못한다고 한 것이 너 아니었냐? 난 그런 거 못한다. 난 모르는 일이야. 제가 잘못했어요. 아빠는 언제나 노인을 공경하라고 말씀하셨는데. 부탁드려요, 할머니. 함부로 손대지 마라. 아까 일에 대한 보답이다. 죄송해요, 할머니. 제가 잘못했어요. 어이구, 얘 봐라. 울기 시작하네. 응? 우렁이 할머니, 약을 만들어 줘요. 어린 것이 이렇게 사정을 하고 있지 않소. 싫다고 했으면 싫은 거예요. 난 이제 무지개 연못에 살고 있지도 않잖아요. 자, 모두 아래 연못으로 갑시다. 할머니! 우렁이 할머니는 고집이 세서 한 번 말하면 굽히지 않습니다. 너무 나쁘게 생각하지 말아라. 할머니!
여긴 마치 쓰레기통 같구만. 늙은이가 살만한 곳이 못 돼. 위험하다. 전 잡아먹히는 줄 알았어요. 왕 누나, 얼마 살지도 못할 우리들을 위해 싸워주다니 고맙다. 나에게 약을 얻고 싶어서 도운 거지 뭐. 아니에요. 왕 누니 나라도 도와주었을 거예요. 예. 우리들은 잘못 생각하고 있었어요. 남을 위해서 무엇을 할 생각을 하지 않고 있었으니까 말이요. 늙은이니까 그건 당연하지요. 아니에요. 그렇지 않아요. 우롱이 할머니. 지금 왕눈이가 그걸 가르쳐 주었어요. 만약 왕눈이가 어린아이니까 까마귀에게 이길 수 없다고 해서 가만히 보고만 있었으면 우롱이 할머니는 어떻게 됐겠어요? 야, 그렇지만서도 우리는 누구에겐가 무엇을 하기 위해 살고 있는 거예요. 지금이라도 우롱이 할머니 약을 만들 수 있고 나도 아직 아이들을 돌봐줄 수 있을 테니까 말이에요. 나라도 연못이 입거리 되지 않도록 쓰레기 줍기 정도는 할 수 있죠. 새삼스레 그런 말을 해서 못하겠어. 투투가 우릴 쫓아내버렸는데. 할머니, 전 매일 여기에 와서 무슨 일이라도 도울게요. 목숨을 살려준 것에 대한 인사는 하겠다. 그러나 약은 무지개 연못에 돌아가지 않으면 만들 수 없어. 무지개 연못으로 돌아갑시다. 아이고, 그런 짓을 하다 가지에게 죽으려고? 투투가 뭐야? 난 당신이 뭐라고 해도 무지개 연못으로 돌아가겠어요. 우리들은 이웃에게 무엇을 해야 하는 것을 잊고 있었어요. 그래요. 돌아갑시다, 할멈. 자, 어때요, 우롱이 할머니? 아까 까마귀에게 잡혀먹혔다고 생각하면 투투 정도는 무섭지 않겠죠? 이번에는 내가 진 모양이야. 우렁이 할머니, 미꿀 할아버지, 감사합니다. 감사해요. 아니다, 왕눈이 덕택에 우리들도 삶의 보람 같은 것을 느끼게 됐구나. 야, 정말 신통하다. 그렇게 아팠는데 거짓말같이 났으니 야, 정말 고맙습니다. 아무튼 자손대대 몇백 년을 전해 내려오는 약이니까. 잘 됐어요. 지금부터 어떻게 할 작정이요? 투투가 알면 또 무슨 짓을 할지 모르는 일인데. 한 번 죽었다고 생각하면 무서울 게 없어. 뭐라고? 노인들을 무지개 연못에 그냥 있게 해달라고? 이런 건방진. 우렁이 할머니는 우리 아빠의 병을 고쳐주셨어요. 노인이라도 하는 일이 있어요. 아빠도 왕래니 아빠처럼 편찮으시면 어떻게 하시겠어요? 나는 얼마든지 좋은 의사를 부를 수가 있다. 아저씨도 나이를 잡수실 것 아니에요. 그러면 무지개 연못에서 쫓겨났어야 하는 거예요. 뭐라고?
나는 이 연못의 지배자야. 미천한 자들과는 다르다. 미천한 자들은 일하지 못하게 되면 죽어야 하는 거야. 알았나? 오래간만이야. 어디로 들어왔느냐? 도대체 뭘 하러 왔느냐? 우리들은 미천에도 죽고 싶은 생각은 없다. 아래 연못에도 가고 싶지 않고. 그래서 인정 많은 투투님께 부탁해서 죽여주십사 하고 이렇게 왔지. 나를 협박할 작정이냐? 나를? 무엇이나 당신 마음대로 하게 놓아두면 왕눈이라도 틀림없이 쫓겨나고 말 텐지. 우리들은 은가 더 살지 못할 테니까. 자, 투투 죽여주실까? 아니. 안 돼요. 그만두세요. 할머니, 용서해주세요. 아이고, 가재야! 빨리 와, 가재! 아니, 투투님께서 떨고 있지 않소. 우리들이 그렇게 무서워요? 자, 죽여주실게요. 아이고. 어서 나가란 말이야! 도토님께 반항하는 자는 내가 하나도 남기지 않고 혼내주겠다. 이놈, 네 맘대로 해봐라. 좋아. 그만둬요. 모두 왕눈이를 도와야 합니다. 녀석, 어떻게 해주면 좋겠니? 어? 바보 같은 것들, 아래 연못으로 쫓아내라. 아이고, 큰일 났다. 아이고, 큰일 났어. 수호신이야. 약속을 잊어버렸구나. 이거 어떡하지? 도토란 놈, 나와의 약속을 어기고 공물을 바치지 않은 데 대한 벌이다. 이제 알겠지? 바보 같은 녀석. 아롬이 살았어. 하이야. 할머니. 괜찮다. 아직 안 죽는다. 살려다오! 아빠! 살려다오! 나 좀 살려줘. 아이고, 다리가 깔려가지고 내가 움직일 수가 없다. 아이고. 천벌이다. 그대로 놓아두는 게 좋아. 아이고, 나 좀 빨리 꺼내다오. 아이고, 나 좀 살려줘. 그렇게 못된 자를 도와줄 필요는 없다. 그렇지만 죽게 되잖아요. 어서 좀 꺼내줘, 빨리. 아이고. 위험하다. 아이고. 다시 한번 해보자. 아이고, 이거 봐. 부탁한다. 좀 도와줘. 나 좀 꺼내줘. 아이고. 나무 위에 올라가라. 예, 할아버지 고맙습니다. 야, 빨리 올라가거라. 예. 힘을 더 가해야만 돼요. 어이구.
아이고 하나님, 조금만 더. 아이고, 됐다. 아이고, 난 살았어. 아이고, 살았다. 아이고. 아빠. 아이고, 아롬이야. 잘 됐다. 감사합니다, 여러분. 수사라면 왕눈이에게 해야지. 우리들은 왕눈이가 가르쳐줘서 했을 뿐이니까. 아빠, 왕눈이에게 고맙다고 하세요. 가지, 네가 말해라. 제가요? 고맙다. 아빠도 하세요. 알았다. 그래, 말하자면 그러니까 그게 그렇다니까. 그래서 내가 말이야. 그래서 그게 참. 됐어요. 투가 언제나 저러면 좋으려만 내일 일을 모르지.